মালি গো, পর জনমে হইও ও বেটা। বারোই তো না, বারোই তো না, এই ইকালে কি করে? যাইতে পারি আমি জাগা পর্যন্ত। বদনাত থাকি না। ঠাকুর দেবা, আইজ আমি কুনু বাকি কাস্টমার জানি আমার দোকানো আইন না। ওখানো আমি ঘুরে লাগে খাইয়া। বাতি জ্বালাইয়া দেই। বাকি সাকি কাস্টমার জানি পাই না রে বা। মানে খাইতে খাইতে ধরি আছে। কিতা রে বা ভাইসাব, দোকান খুলি, অতদিন তাই দোকান খুলো নাকি? মানষে খাইয়া দেয় রে ভাই, দোকান ইখান নষ্ট করি আরছইন। খালি খাইনি মানষে? খালি বাকি, খালি বাকি। তে বাকি দিও না। বাকি আমি আর দেবা নাই। কেন আইছো তখন বউ হইয়া? আচ্ছা, বইলাম। বউ। জালিমর ফুয়ার দোকানো দারো আইছি, ধ্যান নি আল্লাহ জানে। বনমালী গো, পর জনমে হইও ও বেটা, রাধা। তুই দেখছাই কি কি গান গাইতে? বনমালী গো। ইগু তো বড় মিয়া। ইগু মনে হয় বাকি নেবা তাই একটা বেটা। ইগুরে বাকি দিও না, ইগু আনতা চুরি চামারি করিয়া সারা জিন্দেগি খাটার, ইগুরে বাকি দিয়া লইগা দিত না। মাত ঠিক কইছো। তুই যত নে আর মানুষ মাতিলা। দোকানে গান লাগাইতাম না। ইগুরে আর দিও না বাকি। যত নে আর মানুষ মাতিলা। খরদাই নি নেউলা, নেউলা, কিতা হরামিশ করে, আঙ্গুলে তার দোকান মাটি বল লাগাইছে। আর ও লাল নেউলার মাত হুনছো নি, কিতা মাতিল? কয়, "বুরু মিয়া চুরি চামারি।" কিতা চিন্তা করি, বুরু মিয়া আইজকু তোর বুকুত ফুকই দিব, আইজকু দিব বুরু মিয়া ফুকই তোর বুকুত। চিন্তা করদায় নি, কিতা হরামিশ করে নেউলা, নেউলা। বুরু মিয়া হুন্না ব্যবসাত লাগি দিব এখন। কিতা এখন? কেনে রে বা? কিতা খাইতাম না নি, আর পেটো বড় বেজুত করে আমার। 2 নম্বরে যাওয়া লাগবো। মনে হয় দস্তখত দেওয়া দিতে যাও গিয়ে। না, আমি যাই আর কি আর। খালি ডাকে খালি। বারোইতো না, বারোইতো না, এই নিকালে কি করে? যাইতে পারি আমি জাগা পর্যন্ত আমার। চিন্তা করদায় দি দর নেউলায় কিতা হরামিশ করলা। কইলা বুরু মিয়া বুলে দিন মারে না, মারবো রে। টেঙ্কি বুড়া। হালা মরি গেল রে না, আছে রে ঠাইয়া। টেঙ্কি বুড়া। কি গো বে, কিতা হইছে, মরি ধারে কিতা লাগি দিলাইয়া? খরবাজু তোমার মনে নিছে কিনা আনি? ওই তে আর আমি তোর বইতাম নি না, তসি বলা উবাত রইতো। না, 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 ভাই, ও ভাই, বউ, ইয়া রে বা, আমিও চিন ভাই, না, ধরি লিছে আমারে। খরবাজু তোরও বেকা করি লিছে। বেকা করি লিছে, মারিয়া তুলের, আস্তে, আস্তে। বুঝছি। এই টাঙ্গি সময় আইছে রে ভাই। ও, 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 ভাই, দিব। আল্লাহ, আল্লাহ, আমারও খুব ধরছে ভাই। কিলা আইলে রে ভাই, আমি তো আর পারি না, কিলা লামাত লামতে। হুন মা। কসাই। বেটি মরার তো বাক্কা কয়দিন হই গেল। ওই। হ্যাঁ? ওই। আর খুব ঋণদার হইছি ভাই। আচ্ছা, আচ্ছা। আমার একটা কারবারর ব্যবস্থা দিয়া দে তুই। ব ন, ব, ব। কিতা কারবার লাগাইতাম রে ভাই? শর্টকাট কারবার হইয়া দে আমার। এ রে সা, আমার মনে হয়, কারবার তো বহুত নমুনার কারবার করলে, এগু কারবারও যদি লাগি যাস না নি, কোনটা? ই বয়সও মনে হয় গেইনা রই যিবে। খ, খ, হুনমু। চুরি কারবার যেগু না নি। এমনে বেটা নয়া বাস ওটা কুয়াফে দেখি মারাইন লইতে দিও আমার। কলা পাতা ওটা কুয়াফে দেখি বেটা। না হুমান, কিতা মারতে তুই না তা? এরে না। লইব কি কে? আরে, ইতা লাগি রইতো নায়, আমি লইমু রে বেটা। আমি লইমু, আমি আছি না। দেখ, তুই না আমারে গাছো দিলে যদি মই হরাস্তে। না রে বেটা, ইতা চিন্তা করিস না তুই, আমি আছি না নি, বুড়া কালো বেইমানি করতাম না রে। ই এক আমল করছি, করছি। শিকানি বেমারি তোর কমি গেছে মনে হয় না। এইগু কিছু আরাম হইছে। পয়লা পদ্মা এগো চুরি করিলাই না কিতা? ও অন থাকি ধরিলা। তোর আল্লাহর নাম লইয়া অন থাকি শুরু করি দে। বদনাম থাকি না রে। ওইব না। ওইব, ওইব। ইটা মাতর। অন থাকি শুরু হইছে। রাখো, রাখো। তুই চিন্তা করিস না, আমি আছি। দয়া দিয়ে। ওইব, ওইব। কিন্তু ভাই, বাকি হইতো না। না, বাকি আমি কইতাম না, টেকাও কইতাম না। ডাক্তার বুদ্ধির আমি লইয়া আইয়া। ঠিক আছে। কিলা পেটো বেদনা করে, জলদি দেও। বারো এই তো, জলদি আনো। আনো না রে, বেদনা, বুকো বেদনা বুঝছ না। ধরো বেদনা রেও, খালি আগর বাগর খাবার থাকো। কিতা করতাম, যাইতে পারি আমি জাগা পর্যন্ত, কি জানি। ও মাই, বেশি কিতা করে। ও লেট্রিন এখান দেখি আর ওখানো দাঁড়ো বই রইতাম যে কুনুগু আছে নি। ও অনো লুকাইয়া বইতাম কুনুগু। আল্লাহ, জীবনর ফার্স্ট চুরি রে বা আল্লাহ, কুনুগু আছইন নি নরি। ওই ভাই, কই? বারোই শেষ অইছে। ইগো তো দোকানো দেখে মাতিল, ইগো লাল ফাটাও গুই। হায় রে হায়। ও দিনে বুরু মিয়ার বউত দিনে বুরু মিয়ার ঋণ থাকি মুক্ত অইবা কিন্তু। আল্লাহ, আল্লাহ। কই রে? তে কি অইছে? বুরু নি রে। ও আগার থাকি বার অইয়া গেছে। মাল তো মারি দিছি। কত দিবা কও? কম কইবা না, খুব হেরান অইছি ভাই। ভাই, এই মতিন মাথাত এখান আছে, হিখান তোরে আগে আমি ভাঙ্গাইয়া কইছি না কিন্তু। মুড়া মারি দে রে না, কাবুর মাত না, এই মতিন তুই আমারে খারাপ পাইস না রে বা, সোনা ভাই। তোর আমার কারবার খালি শুরু অইছে বদনার থাকি, বুঝছত না? কিতা করার হোসেন জানো, আর দিতে। জানো তো দুকুর দুকুর করে, হি তো করবো। আরেক বেটার দন আন দেখুন, আর সুখে আনতিনি। কত দিবে ক? এরে যা। তোরে আমি চোখ বায় চাইয়া চাইয়া কতদিন কম কইলিবে। না রে ভাই, কিতা মাতস রে তুই আমারে, অত খাসা মনো করস নি, কম কইতাম না এটি। কত? আমি তোরে 50% পয়সা দেই রে বা, অগুর দাম মাঝে কিতা মনো করস, চুরির মাল তো, তুইও বাস, আমিও বাসি। না কিতা? তাও দেও খালাই, কত ফুন্না গুয়ালা, মানি দে। 50 টেকা তো দে। লুট দিবে না খাসা দিবে? হিনি বেগি তো লুটু তুকাই তাকাই বা করে দিলি মু আমি। পয়লা কুর ব্যবসা। পয়লা করবো নি রে বা। তোর হাতে, তোর হাতে হারাইয়া দে। ও আমার হাড়ো থাকি দিয়া দে, হারাইয়া দে। 50 টেকা আনলো রে বা, ধর। দিলাইলাম তোর। দে রে ভাই, খারাপ পাইস না রে বা। রমানে আইনা দিতে ভাই, পয়লা কারবারও যদি বেড়া লাগি যায়, দুখ পাইলা মনে। তুই খুশি আছত তো? আমার একবারে বগে বগে খুশি। কে আর মাথা লাগতো না, তুই বুঝদার মানুষ রে বা। আরে হুনাইস না আলি। কিতা মাতো? I গে, I গে। অইব, অইব, অইব। আল্লাহ, ইতা আনের কান থাকিবে, আমারে নি বুড়া কালো বিপদি মানা। তারপরে জানটা কিতা যে করে দেখি, কিতা অয়, মানে দেখলে তো তুই সমস্যা। আর তো হিরগা ধরি লইছে রে। এ, আমার বদনাগু খিকে নিল রে, এখন আর বদনার বার চাইতে পারতো না, হামাই দিতাম গিয়া। বললে বড়। 50 টেকা তো আজকে রুজি অই গেছে, বনি অই গেছে, পয়লা দিন করে বনি। ও রফিজ আলী। ও রফিজ আলী। আব্বা, ও আব্বা, বুরু মিয়া আছে নাকি? রে বেটা, কিতা অইছে, কিতা অইছে? হে? হালার হালা, হালা বুড়ু মিয়া, দৌড়া সেক্রেটারি বাড়ি দিতাম। ইয়া জান বাঁচের না, যাইতাম আই সেক্রেটারি বাড়িত। কিগুনতে যে নেই বদনা চুরি করি। যাইয়া সেক্রেটারি বাড়িত পাইয়ার নি সেক্রেটারি। আরে বাবা, সেক্রেটারি সাহেব বাড়িত নি? ও, বাড়িত। সালাম আলাইকুম। ওয়ালাইকুম সালাম। আছইন বালা নানি? জি অয়, বালা। বউক্কা। কিতা উদ্দেশ্যে আইলায়? উদ্দেশ্য, ওটা উদ্দেশ্যে আইলাম। সেক্রেটারি সাহেব নি? ও। বড় পেটো অসুবিধা করে। কিতা উদয় বড় ফেরেশানি উদয় অইয়া আইলায় না? আমার পেটো তো খালি গাট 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 করে খালি। ইস, কিতা অইছে? বদনাগু পাইয়ার না। হাছা নি? জি অইছে রে বা, আমার, ও তো আমার আঁশ এগু, ও বুড়ু মিয়া, ও বুড়ু মিয়ার কাম, বুঝছো না নি? বুড়ু মিয়া আমার আঁশ এগু নেওয়াত লাগতো। ও নিতো পারছে না, আমার হুরুতাগু বাড়িত থাকায়। হুরুতাগু দেখায় বুড়ু মিয়া দৌড়াইয়া ভাগিছে। তে তো বুড়ু মিয়া মনে কয় আমারও বদনাগু নিছে মনে কয়। তে তো অইতে পারে, ইলা অইলে তো অইতো না, তে তো বুড়ু মিয়ারে ধরা লাগবো। তো ওগুরে কিভাবে শাস্তি দেওয়া যায় বুঝছো না নি? ও তার একটা ব্যবস্থা নেই না আপনি। আচ্ছা, আমি এক ব্যবস্থা লইমু, আর তারে আমি খবর দিয়া আনি, আনিয়া বাদে তার লগে একটা জিও করমু। না, দেখো, এই যে ব্যবস্থা শুরু করছে, আমরা একারে গাঁও একারে প্রত্যেক ঘরে ঘরে কুন্তা রাখতো না, বদনাগু পর্যন্ত ধরি লইছে। ইগুর দেখা দেখি তো আরো হুরুতা নষ্ট অইবা, ওটাই তো হিকিলিবা। ওগুর একটা ব্যবস্থা নেই না আপনি। আচ্ছা, আমি খবর দিমু তারে, না আমি যাইমু বাড়িত, তার বাড়িত গিয়া আমি তার লগে মিলমু, আপনি মিলিয়া। যেলা পারেন ওগু দরবার মানে জো করো। চিন্তা করিও না। এক কাম করো, চলো, এখন একলা তো সম্ভব নায়, আমরা মাজর অনো যাইগি। আচ্ছা, ওই তানে লইয়া আর যেতা করি মানে মিলিয়া, সবে মিলিয়া করমু। একলা তো সম্ভব নায়, গাঁওর তো আরো ময়-মুরব্বি লাগবো। তে চলো, মাজর অনো যাই। ও, পিছলার দোকানো নি। ও, চলো। চলো। চিন্তা করতা নি, বুড়ু মিয়া ইগে তো দেশ নষ্ট করি ফালাই দিবো। ইটা মাতিয়া লাভ নাই, নিজে আমার হুরুতা বাড়িত অইতো না, তে কিতা অইতো, তো আঁশগু নিলো গিয়া নি। ওই, ওই। চলো, মাজর অনো বা যাই। বেটা দেখো, এ বেটা কর খালি ও লেট্রিনর ধারো বদনা থইয়া আইছে, আর বাদে গেছে বেটা গিয়া তার বদনা নাই। মাজন আছো নি? ওই আছি তো। দেখো ভাই, আও, বারে তুরা আও, মাতেগু লইয়া আইছি, হুনো আইয়া। মাজন সাহেব। ওরে বা। আও রে বা, বও যাও। বও। কিতা অইছে? বও, অনো বইলে এমনে হুনবা। আমরা সব কেয়ারফুল অইয়া থাকা লাগবো। বুড়ু মিয়া ইগে তো হুনছি দেশ নষ্ট করি ফালাইছে, রাস্তা গাঁও নষ্ট করিলে, আর ওই বেটার নাই বদনা। ই বেটার আঁশ চুরিত লাগি গেছিল, নিতে পারছে না তান ফুয়াকে দেখার কারণে। ছোট বাচ্চাগু বাড়িত আছলো, তারা বাড়িত আছলা না। ও ফুয়া যেমনে দেখছে, বুড়ু মিয়া দৌড়ে ভাগিছে। বুড়ু মিয়া ইগে তো গাঁও নষ্ট করিলা। বুড়ু মিয়া তো আমার কয়টা টেকা দিত, বড় চুরামি করের, মানে ও দেখা যায় ও নাই, বন গুনাগুনি হতে দিয়ে যায় কি, আমার দোকানো আয় না। ইতা করলে তো গাঁও নষ্ট করি ফালাই দিবো। একবারে আমার ও ঘরর খান দরজার মুড়ি দেবা, আঁশগু ধরিয়া তো আগো ডিম পাড়ে আই, ও ধরিয়া থইছইন, ছাড় দিন, ওদের আগো ডিম পাড়লে ছাড়ি দিবা। ওলান বিচার লাগাও, ডিমর পয়সা জানিতে, আঁশর পয়সা দিত। ও দেখো, ও যদি আমার ও হুরু ফুয়াগু বাড়িত আছলো, ওগু বাড়িত থাকতো না তে আর। ও যেন তোমরা যে মাত মাতিরায়, ই বুড়ু মিয়া এগু জাত বেইমান, বুঝছো নি? ইগে যেতা করের, মানে ওগুরে আতে গুটায় ধরবার লাইন করো, মানে এখন তো তারে ধরলে না করবো, তুমি তারে বন্যাইতে পারবায় নি। না, কিলা? বন্যাইতে তো পারতায় না। ছুটি গেছে, ছুটি গেছে। তারে আতে গুটায় ধরো। ধরি আমরা সব সচেতন থাকি। হ্যাঁ, এক সুপ বানাইমু যেন। তে মাতরা যাও, সব কেয়ারফুল রইও, আর যে যেন পাও গাঁওর যারে। পাও না, পর দিতাম রাইত। দিনে রাইতে আমরা তারে সব সময় তার ঘরে মানুষ লাগি যাই। ওই, ও ঠিক, ও ঠিক আছে। চুরি করা তারে হে বুঝতো না জেলা, আর আমরা তার ঘরে ঘরে একটা পরর দিয়া লাগাই দিই। এখন ও তারে যাও না, মারিয়া বড়াইতে পারতে না। তে মাতরা দেখো। আচ্ছা, ঠিক আছে। চলো। আল্লাহ, আল্লাহ, কিলা বাঁচিয়া আইছি রে, গুলামর ফুয়া ধরি। কানো রে বউ? ও টাকি বুলা। কই রে বউ? ও তো জলদি ভাই। লইতা বানি বললাম আমারে। কিতা অইছে রে? মরি দিতে কি না কিতা, কিতা হালত লাগাইলে? আমার দাদা হুরনি লাখান বাইড়া পাইবো। কিতা অইছে? ও ভাই, ও ভাই, চেয়ারে দিয়ে উঠিয়া বসছে। একারে মানুষ পাগল অই গেলে দেখি। কিতা অইছে আমারে বুঝাইয়া কথায়। আমি মারি দিতে রে। আমি আঁশ চুরিত লাগি গেছিলাম ভাই। ও সোনার মাই, আঁশ চুরি করতে তোরে আমি কইছি নি রে, ইগু জানদার রে। তোরে কইলাম আমি ডেক কাড়াই, বাসন তসলা, বর্তন, ওটা তোরে চুরি করতে। ভাই, ভাই, আমি কিয়র থাকি বাঁচিছি ভাই। এ আমারে মারি। আনু মারি লিছে রে, তোরে কিলা বাঁচাইতাম রে ভাই, এখন ভাই, আমারে বাঁচা। তুই না আমারে আরো শর্টকাট বুদ্ধি দে ভাই, তো অইতো না ভাই, আমারে আর বেশ ধনী অইবার বুদ্ধি দে, আমারে কিলা ধনী অইতাম ভাই, আমার কিতা। এখন বেটা বাঁচতে কিলা, এখন দেখছে মানষে তোরে তুকাইবা, তোরে ধরিয়া হারলে তো। তুই আমারেও ধরা খাবাই দিতে রে। ভাই, ইখান ভাইর উপরে ভরসা রাখো, ভাই মরি যাইবো অইলে না কিন্তু। ভাই, নু, আমারে ই বয়সো জেল খাটাইয়া লইস না। না, না, না। ভাই, এখন ধনী অইতাম, জলদি ধনী অইতাম, কিছু শর্টকাট বুদ্ধি কও, জলদি কও, জলদি কও, গাঁওত দলা অইবা মানুষ, এর আগে চুরি করি দেশ থাকি বাগা লাগবো আমার। এর আগে তুই ও বায়দি বনে দি গিয়া লুকা কি জানায় আইয়া ধরিলিবো, ও আমার উত্তর ধারে দি বন আছে, বুঝছস না? আর কিছু কাম লইতাম না নি বেটা, কামও লইবার আমার কইয়া দেছা, কিতা লইতাম, কিতা বেশ পয়সা বিকিবো। আর কিতা চুরি করতাম, ধনী অইতাম, জলদি ধনী অইতাম। ও তো বেটা, মোটর ওটা চুরি করি। দূর বেটা, আমার কোমর বালা আছে নি, দেখছাইন কোমর, তোর থাকি আমার আরো বেশ লড়ে বেটা। শর্টকাট কিছু কও, ইটা কোনো বস্তা বইতাম পারমু নি আমি। ওরে বেটা, তোরে আমি বস্তা বইবার দোকানর খাইবার মোটরর কথা কই। কোনটা? ও ঘাটো যেটা দি পানি হিচইন যে, ওটা 4-5 হাজার টেকা এগু বিকি যায় বেটা। বাদুরর লাখান লটকানি লই নিতে আমার। না রে বা, কিতা মাতস, একটু দেখি শুনিয়া লাঠি দি ফারাই সারাইয়া গিয়া, তোর শক্তি আছে, ওগুদি ফারাই সারাইয়া গিয়া। তোর ওগু আমি নিয়া রাখছি। আচ্ছা যা, ওগুদি ফারাই তোরা মাথা আতাই দি। যা রে ভাই, তোরে আল্লায় হায়াত দেউক্কা, তোর আল্লায় তোরে হায়াত দেউক্কা ভাই। আল্লায় চুরি খানো কো, বালা করি করতাম, ওখানটা দোয়া কর। চুরি বালা করি করিও ভাই, তুমি বালা করি চুরি করিও, মোটর চুরি করলে তো আমারও লাভ অইবো, যাও, যাও। আমি লাগাই।